ครับ กะสวัสดีครับพี่น้องเอฟซีที่เคารพรักทุกท่านทุกคน ยินดีต้อนรับเข้าสู่ช่องหนุ่มสะเดาหวานแชนแนลคือเก่าพี่น้อง ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวต่างประเทศ หนุ่มสะเดาหวานก็ยินดีต้อนรับทุกท่านทุกคน ครับ มื้อนี้หนุ่มสะเดาหวานกะมาขึ้นบ้านใหม่ของหลานชายพี่น้อง ขึ้นบ้านใหม่ของหลานชาย มื้อนี้เป็นมื้อสันวันดีพี่น้อง เป็นวันพฤหัสบดี เป็นมื้อสันวันดี เป็นมื้อขึ้นเฮือนใหม่ของหลานชายของไอ้เนตตา พุ้นน่ะพี่น้อง เสื้อเหลืองๆ พุ้นน่ะ คลิปที่หนุ่มสะเดาหวานมาถ่ายตอนมายกเสาเอกเสาโทพี่น้อง เพิ่นหัวก็เลิกโรงเรียนมา หัวก็เลิกโรงเรียนมาฮอดก็เลยเพิ่งทำพิธีพี่น้อง 5 โมงกว่าๆ นี่ล่ะ หลานชายเสื้อเหลืองๆ กำลังย่างอยู่พี่น้อง อันนี้ผู้เฒ่ากำลังทำพิธี ผู้เฒ่าบ้านเฮานี่แหละครับ กำลังทำพิธีอยู่ ตอนนี้แบบโบราณเนาะ ก่อนสิขึ้นเฮือน เดี๋ยวเบิ่งกันเลยครับ สิเป็นแนวใด นั่งเทิงหันรถไกลตัว บ่น้อง ให้เรานั่งนั่นแหละ ซ่านนั่งแหละ เออ แล้วแต่เราถนัด บอกว่า ตาบ่นั่งหรอก ตาลงมา ตาลงมา เออ ถ้าแต่งให้ เนี่ย อย่าเฝ้า แม่เอาอยู่จะเบรกวะ อย่าเฝ้า กูบ่ได้กินข้าว คือว่านั่งเทิงหันนี่บ่ดีสิเนาะ ครับ ตอนนี้หมอพราหมณ์กลับมาฮอดแล้วครับพี่น้อง ผู้พาว่าผู้พาเฮ็ดเนาะพี่น้อง มาไกลกูบ่ได้ยิน บ่ นั่งเทิงนี่สิบ่ดีสิ อย่าไปเล่าครับ กูบ่ได้ยิน บ่ นั่งนี่ไหม ควักเอากันเนี่ยปู่ ควักเอากันเนี่ย ควักเอากัน เออ เอานั่งหันถนัดให้เจ้านั่งหันละ เจ้าจั่งบ่ปวดแอว เจ้าจั่งบ่ปวดขา ดึงได้ขึ้นก็ได้ แต่นั้นอันนี้อยู่ บ่ นี่แห้งกว่านี้ ว่าที่เราเขาโอเค เอา มาหมดแล้วไป มาเบิดแล้วพี่น้องเด้อ ทำพิธี หมอพราหมณ์เพิ่นทำพิธีขึ้นบ้านใหม่พี่น้อง เบิ่งวิธีผู้เฒ่าโบราณเฮาเนาะพี่น้อง เฮือนใหม่ บักทองนี่มาไป มาแล้ว มาแล้ว มาแต่โดนแล้ว เดี๋ยว มาไป อีอยู่บักสวกมาแล้วไป แล้ว มาเด้อ บ้าน ไปบ้านใหม่ ไปอยู่บ้านใหม่เฮา ขึ้นบ้านใหม่ แม่นน้ำมันบ่ ไปหมุนลงต่ำหลายมันดับติ แม่นน้ำมันบ่ ไปบ้านใหม่เฮา เอาเด้อ เด้อ เอาเคลื่อนได้ เคลื่อนได้ พี่น้อง มันก็เลยครับ ตอนได้เคลื่อนได้เวลาดีพี่น้อง ได้เวลาดีแล้ว เคลื่อนแล้ว ขึ้นบ้านใหม่นี่บัดนี้ นี่ล่ะ ไปยากจักหน่อย ทางไปบ้านใหม่ ไปเถอะ ใหญ่กว่าบ้านเก่ามันบ่ร่ำบ่รวย บ่ค้ำบ่คูณ เฮาก็ไปอยู่บ้านใหม่ไป เออ เอาเลยหลานนะ จัดการเลยหลานเลย เอาเลย โอ้ย ไกลแท้ ไกล ไกลสิบ่ว่า ได้ มาแล้ว เออ เอายัดใส่กระเป๋า เก่งแล้วมาหลานเลย ยัดเข้าไป ยัดใส่ตา เก่ง ไกลแท้เนาะ บ้านไกล ไกลแท้เนาะ เอาน้องเลยล่ะ อย่าให้น้องไห้เด้อ มันยังไกล ค่อยๆ เอา ให้น้องก็ได้ น้อง ขอน้องเด้อ น้องสิหิวข้าวเด้อ มา โอ้โห เครื่องหมาน ร่ำรวยเด้อ โอ้โห เครื่องหมาน เออ โอ้ พ่อเป็นไว้ อ้ายหนึ่งได้หลายแล้วพะนะ มาสร้างว่าพ่อเป็นแทน อ้ายหนึ่งได้หลายแล้วพะนะ ไปแล้ว ไป อย่าให้ อย่าให้เด้อ น้องนอนแน่ล่ะ น้องเที่ยวน้องนี่เด้อ น้องนี่เด้อ เอา เอา เอาละ เอาไปเสียหมดแล้ว จัดแม่นไปถุงๆ เอา เอาแจ้งอีกหน่อยนี่ ไปอีกแล้ว ทั้งขั้วไปอีกแล้ว ไป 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 ไปฮอดไป เอาไปยุ่งแล้วไหม อย่าเสือกมาแรงครับ เอาเลยนะ เอาเพิ่มลมดีกว่า บอกพี่เตรียมหามั่งหัว มาแล้ว พี่เกม มันคนละอย่างเลย พี่เกมหาของมันเลยไง มันคนละอย่าง โอ้ มันคนละอย่างกันเลย มาต่อ มาต่อ บ้านแม่น่ะแม่ คนเดียวสิไปหยังมาหยัง สิไปไสมาไส บังเจ้าพระครู เนี่ยบังเจ้า โอ้ย เจ้าของเฮือนเพิ่นให้จังหยังนี่ ออกไป ออกไป ออกไปเถอะกัน ออกไปเถอะกัน ไล่ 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 ถามเจ้าที่บ้านเนี่ย เจ้าพากันไปจังไหน มาจังไหน พาลูกพาหลานไปจังไหน มาจังไหน โอ้ย เจ้าอยู่บ้านไหนเมืองไหน หลานก็มาตั้งแต่เมืองมันคำฟ้องพุ้นแล้วขะหน่อย มาเมืองใหญ่สาลิจีนครราช เมืองนักปราชญ์พุ้นแล้ว ก็ว่าบ้านเก่ามันบ่ดี ก็อยากมาอยู่บ้านใหม่ซะดอกขะหน่อย โอ้ คิดว่าสิอยากมาอยู่บ้านใหม่ แม่น บ้านเก่ามันบ่ดังบ่ดีปานใด แม่นแล้ว มาค้ำมาคูณทางนี้กันบ่ แม่น เอา คันสิมาค้ำมาคูณทางนี้ เจ้าได้ที่หยังมาแน่ โอ้ย ได้มาหมดทุกอย่างแล้วขะหน่อย ได้คุณพระพุทธเจ้าก็ได้มา ถอยไปบ้านคน พระธรรมเจ้าก็ได้มา คุณพระสังฆเจ้าก็ได้มา แก้วแหวนเงินทองก็ได้มา ข้าทาสบริวารก็ได้มา ของอยู่ของกินของใช้ได้มาหมดทุกแนวแล้วขะหน่อย โอ้ ได้มีแต่ของรับรับดีๆ ของดีๆ จังไรบ่ได้เอามานำตัว โอ้ บ่ได้เอามา เออ แหลูกท้องมองลูกกลัวก็ได้มา หัวล้านปลาฟืนแห้งก็ได้มา ได้มาเบิดสู่แนวสู่อย่าง ของอยู่ของกินก็ได้มา ซั่นดอกขะหน่อย โอ้ หัวหยงเก็บทอง หัวหนองเก็บ